అందరికీ నమస్కారం అండి. ఈరోజు వీడియోలో కొన్ని సూపర్ నెట్ శారీస్ చూపిస్తానండి. ఇవన్నీ స్క్రీన్ ప్రింట్స్. బ్లౌజ్ కాంట్రాస్ట్ ఇస్తాను. ఫస్ట్ కాంబినేషన్ అండి, మెంత్ కలర్ దగ్గరలో ఉంటుంది కానీ కాదు. ప్రింట్ అండి, డబల్ కలర్ ప్రింట్ వస్తుంది. ఆనియన్ పింక్ బ్లౌజ్, సెల్ఫ్ ప్రింట్ వస్తుంది లీవ్స్ తోటి. ఇది పళ్ళు అండి. నెక్స్ట్ కాంబినేషన్ అండి, శారీ కలర్ సేమ్ ఇంతకుముందు చూపించింది, మెంత్ కలర్ దగ్గరలో ఉంటుంది. ప్రింట్ మారుతుందండి. బ్లౌజ్ ఆనియన్ పింక్, సెల్ఫ్ ప్రింట్, శారీ ప్రింట్ ఒకసారి చూసుకోండి. ఇది పళ్ళు. నెక్స్ట్ శారీ అండి, కలర్ సేమ్ కలరే, ఇంతకుముందు చూపించిన కలరే. ఆనియన్ పింక్ బ్లౌజు, సెల్ఫ్ ప్రింట్, ఫ్లోరల్ ప్రింట్ వస్తుందండి. స్క్రీన్ ప్రింట్ డిజైన్ మారుతుంది. బోర్డర్లో పైపింగ్ ఇచ్చాము. పళ్ళు అండి. మీకు నచ్చితే వాట్సాప్కి మెసేజ్ పెట్టండి. థ్యాంక్ యూ అండి.